މުޅި ބެލުންތެރިންގެ ޚާއްޞަ ސަމާލުކަމަށް އަނެއްކާ ދަންނަވާލަން. ފުޓްބޯޅަ ދަނޑުމައްޗަށް ޕެކެޓާއި ފާޑުފާޑުގެ ކާބޯތަކެތި ނޭރުވުމަށް ދަންނަވަން. މުޅި ބެލުންތެރިންގެ ޚާއްޞަ ސަމާލުކަމަށް ދަންނަވަން. ދަނޑުމައްޗަށް ނޭރޭ ފާޑުފާޑުގެ އެއްވެސް ކަމެއް ނުކުރުމަށް. މިހާރު ވަނީ ވަރަށް ފޯރި ގަދަކޮށް މިއަދުގެ މެޗު މިދަނީ. މައްޓަގުޅި ވަނީ އެކަން ކާމިޔާބު ކޮށްފަ، ކާމިޔާބު ކާމިޔާބު ނުވެ. ބޯޅަ. ބޯޅަ. ލިބުނީ. ކުޅުމުގެ ތެރެއިން މިހާރު ކީޕަރު ބޯޅަ މަތަކޮށްފި. ބޯޅަ ގޯލަށް ޝޫޓްކޮށްފި، އޭނާގެ ވަންނާނެ ގޮތުން ކީޕަރު މަތަކުރި. ބޯޅަ އެއްލީ ކީޕަރު. ބޯޅަ ގޯލަށް ޝޫޓް. މަތަކޮށްފި، މަތަކޮށްފި، ގޯލު މަތިން ބޭރަށް. ދެކުނު ފަރާތުން ގޯލު މަތިން ބޭރަށް ބޯޅަ. 21 ނަންބަރު ޝިފާ. ބޯޅަ 21 ނަންބަރު ޝިފާ. ވަރަށް ރީތިކޮށް އެއްލި ބޯޅަ. އެހެންނަމަވެސް ކީޕަރުގެ އަތުގަ ޖެހިފަ ގޯލުގެ މަތީ ދަނޑީގަ ޖެހިފަ ބޯޅަ އައީ ބޭރަށް. މިހާރު ކުޅެމުން ގެންދަނީ ކާނި ޓީމު ވަރަށް ފޯރީގަ. އަނެއްކާވެސް 4 ނަންބަރު މި ގެންދަނީ މި ނިކަ ޓީމުގެ ބޯޅަ ޝޫޓް. މާ އެކަނި ދެން ކުރީ. ނަމްބަރު ގޯލް ގެންދަނީ ޔުސްރާ. ބޯޅަ ޝޫޓްކޮށްފި ވަރަށް މަތިން ދިޔައީ ބޯޅަ ދިޔައީ ނެޓު ފަރާތުން ބޭރަށް. ލަނޑެއް ކާމިޔާބު. މިހާރު ސްކޯއަކީ ޓީމުގެ 2، ފޯރި ވަރަށް ގަދަ. ބޯޅަ މިދިޔައީ ގޯލް މަތިން ބޭރަށް. ގޯލް މަތިން ބޭރަށް ބޯޅަ މިދިޔައީ. ކާނި ޓީމުގެ ގޯލާ ދިމާލަށް ބޯޅަ ގެންދޭތޯ މަސައްކަތް ކުރަނީ. އެންމެ ގޯސްތަކެއް އަނެއްކާވެސް މި ލިބުނީ ކާނި ޓީމުގެ ކުޅުންތެރިޔަކަށް ބޯޅަ. ކާމިޔާބު ކުރެވޭ ބޯޅަ އަނެއްކާވެސް ދަނީ. ކާނި ޓީމުގެ ގޯލާ ދިމާލަށް ގެންދިޔަ ބޯޅަ ކީޕަރު މަތަކޮށްފި. 21 ނަމްބަރު، 21 ނަމްބަރު، ކާނި ޓީމުގެ 21 ނަމްބަރު އަނެއްކާވެސް ގޯލަށް ގެންދޭތޯ މަސައްކަތް ކުރަނީ. ބޯޅަ ކުޅުމުގެ ތެރޭ މިހާރު ކާނި ޓީމުގެ ގޯލަށް އެއްލޭތޯ މަސައްކަތް މިކުރަނީ. އެހެންނަމަވެސް ނިކަ ޓީމުން އެއްލި އެއްލުން ކީޕަރުގެ އަތުގަ ޖެހި. އެހެންނަމަވެސް ނިކަ ޓީމުގެ ދިފާއީ ކުޅުންތެރިންގެ ބޯޅަ މަތަކޮށްފަ އަނބުރާ ކުޅުމުގެ ތެރެއިން ކުރިއަށް މި ގެންދަނީ ބޯޅަ. ނިކަ ޓީމުގެ ކުޅުންތެރިން. ބޯޅަ ގޯލަށް ޝޫޓްކޮށްފި. އެހެންނަމަވެސް ގޯލާ ދިމާލަށް 4 ނަމްބަރު އެއްލައިފި. 4 ނަމްބަރު އެއްލީމަ ބޯޅަ ލިބުނީ އަނެއްކާވެސް ކީޕަރަށް. ކީޕަރު ބޯޅަ ކުރިއަށް ގެންދައިފި. ބޯޅަ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޭރު. ނިކަ ޓީމުން ކުޅެމުން ގެންދަނީ. ގޯލަށް ގެންދާފައި ނަމަވެސް ކީޕަރު ބޯޅަ މަތަކޮށްފި. ބޯޅަ މަތަކޮށްފަ ބޯޅަ ކުރިއަށް މިހާރު ގެންދަނީ ކާނި ޓީމުން. ކާނި ޓީމުގެ 3 ނަމްބަރު، 1 ނަމްބަރު، 1 ނަމްބަރު، 3 ނަމްބަރު، 2 ނަމްބަރު އެއްލާގެން މިހާރު އަނެއްކާ ނިކަ ޓީމުގެ މީހަކަށް ބޯޅަ ލިބިގެން ކޮން އަނެއްކާވެސް ފައުލެއް މި ހިނގީ. ގޯލަށް ގެންދާފަ އެހެން ނަމަވެސް ބޯޅަ ވަންނަ ގޮތެއް. ގޯލަށް ގެންދާފަ އެހެން ނަމަވެސް ކީޕަރުގެ އަތަށް ބޯޅަ އެއްލީ. ކީޕަރު ބޯޅަ މަތަކޮށްފަ ކުރިއަށް ގެންދާފަ. މިހާރުގެ ސްކޯއަކީ ނިކަ 3، ކާނި 1. ކުޅުމުގެ ތެރެއިން ނިކަ ޓީމުގެ 5 ނަމްބަރު މި ބޯޅަ ކާނި ޓީމުގެ 8 ނަމްބަރަށް. ފީފާ ވަރަށް ނުބަލާ އެއްލާ. 8 ނަމްބަރަށް ބޯޅަ ދިނުމާއި މެޗު ނިމެންދާވަރަކަށް ފޯރި ގަދަވަނީ. ކުޅުންތެރިންގެ ފޯރި ގަދަ މެޗު ނިމެންދާވަރަކަށް މިދަނީ. މިހާރުގެ ސްކޯއަކީ ނިކަ 3، ކާނި 2. ބޯޅަ ކުޅެމުން ގެންދަނީ މިހާރު ނިކަ ޓީމުން. ކާނި ޓީމުން، ކާނި ޓީމުން ބޯޅަ ހިފައިގެން ދާން ނިކަ ޓީމު ގޯލަށް އެއްލުމެއް އެހެން އެއްލާ ޝޫޓް ކޮށްފި އެހެން ނަމަވެސް. ކާނި ޓީމުން އަނެއްކާވެސް ލަނޑެއް ކާމިޔާބު ކުރީ. މިހާރު މެޗު ބޯޅަ ގޯލަށް ގެންދެވޭ ގޮތެއް ނުވި. އަނެއްކާވެސް މި ލިބުނީ ނިކަ ޓީމަށް 9 މީޓަރުގެ އެއްލުމެއް. ބޯޅަ ގޯލަށް ޝޫޓް ކުރެވޭތޯ މި ޓީމުން މަސައްކަތް މި ކުރަނީ. އެހެން ނަމަވެސް ދިފާއީ ކުޅުންތެރިން މިހާރު މި ދަނީ ނިކަ ޓީމުގެ ގޯލާ ދިމާލަށް ބޯޅަ މިވީ އިތުރު ފަރާތުން ކާނި ޓީމުގެ 21 ނަމްބަރު ބޯޅަ ހޫރާލާފި. ބޯޅަ އަނެއްކާވެސް ރެފްރީ ކީޕަރުގެ އަތަށް. ޖެހުމެއް މި ލިބުނީ، ހިލޭ އެއްލުމެއް މި ލިބުނީ ކާނި ޓީމަށް. ކާނި ޓީމުގެ 27 ނަމްބަރު ޝިފާ. 8 ނަމްބަރު އެއްލާފި، އަނެއްކާވެސް 8 ނަމްބަރު ބޯޅަ، އަނެއްކާވެސް ޝިފާ. 21 ނަމްބަރު، 8 ނަމްބަރު ބޯޅަ އެއްލާފި، އަނެއްކާވެސް ޝިފާ ބޯޅަ އެއްލާފި. ކާނި ޓީމުގެ 21 ނަމްބަރު ބޯޅަ. ކާނި ޓީމުގެ 21 ނަމްބަރު ބޯޅަ އެއްލަނީ. ދިފާއީ ކުޅުންތެރިންގެ ހުރަހާ ހެދި. ބޯޅައާއެކު ކުޅުންތެރިޔަކު ވެސް ބޭރަށް އެދިޔައީ.